태풍 카눈의 영향으로 고온다습한 공기가 계속 유입되면서 오늘도 무덥겠습니다. 제6호 태풍 카눈이 우리나라로 상륙할 것으로 예상됩니다. 이 태풍 카눈은 현재 중심 기압 970헥토파스칼에 중심 최대 풍속이 초속 35m에 달하는 강한 세력인데요. 이 태풍은 북태평양 고기압의 주변에서 부는 바람을 타고 이동하는데 북태평양 고기압이 동해상으로 수축하면서 그대로 북상할 가능성이 큰 상황입니다. 이 태풍은 오늘 규슈 남쪽 해상에서 북진하기 시작하겠고요. 수요일쯤 규슈 서쪽 해안을 따라 북상한 뒤 목요일 아침에는 부산 동쪽 바다를 지나 동해안으로 북상할 것으로 내다보고 있습니다. 따라서 수요일과 목요일에는 전국이 태풍의 영향권에 들겠는데요. 모레부터 강풍을 동반해서 비가 내리겠습니다. 제주도는 주 중반까지 풍랑특보가 유지되겠고요. 제주 남쪽 먼바다를 중심으로는 물결이 4에서 5m로 매우 거세지겠습니다. 해안으로 너울성 파도가 밀려와서 피서철인 만큼 안전사고에 유의하셔야겠습니다. 제주 산지를 제외한 제주 전역에 폭염특보가 발효 중인데요. 오늘도 낮 체감 온도가 35도를 웃돌겠습니다. 장시간 야외 활동은 자제하시기 바랍니다. 대기 불안정으로 소나기도 가끔 내리겠습니다. 서부 지역은 맑은 날씨를 보이면서 비가 소강 상태를 보이겠고 그 밖의 지역에서는 내일까지 5에서 40mm 정도의 소나기가 예상됩니다. 아침 현재 기온 보시면 북부 지역이 29도로 가장 높게 시작하고 있습니다. 남부와 동부 지역 28도 보이고 있고요. 낮 최고 기온은 남부 지역이 34도까지 오르겠습니다. 그 밖의 지역은 33도 안팎을 보이겠습니다. 태풍이 제주도에 접근하는 정도에 따라서 수요일과 목요일에는 날씨 변동성이 크겠는데요. 일단 예상대로라면 수요일과 목요일에는 비가 내리겠습니다. 기상정보였습니다.